మీరు అనుకున్నది జరగలేదా? ఓడిపోయారా? జీవితంలో నిజమైన ఓటమేంటో తెలుసా? మనం ప్రయత్నం ఆపేయడం. ఎన్నిసార్లు ఓడిపోయినా నేను మళ్ళీ మళ్ళీ నవ్వుతూ ఇంకా అదే ఉత్సాహంతో లేచి నిలబడతాను అనే స్ఫూర్తిని హృదయంలో నింపుకుంటే మనం ఎప్పటికీ ఓడిపోము. లక్ష్యాన్ని చేరుకోవడానికి మొహం మీద ఒక స్మైల్తో, ఫుల్ టు జోష్ ఇంకా ఉత్సాహంతో నిరంతరం ప్రయత్నం చేస్తూనే ఉందాం, ఓటమిని ఒప్పుకోకుండా. మళ్ళీ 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 ప్రయత్నం చేస్తూనే ఉంటే ఏమో ఏదో ఒక రోజు నిజంగా మనం మన లక్ష్యాన్ని చేరుకుంటామేమో. లక్ష్యాన్ని చేరుకోకపోయినా నేను 100% ప్రయత్నం చేశాను అనే తృప్తి హృదయాన్ని ఆనందంతో నింపేస్తుంది. అందుకే నిరంతరం స్ఫూర్తితో, ఉత్సాహంతో, ఇంకా మొహం మీద ఒక స్మైల్తో ఓటమిని ఒప్పుకోకుండా పోరాడుతూనే ఉందాం.